హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జ్యోతి కిచెన్. ఈరోజు నేను మసాలా పల్లీ చాట్ ఎలా తయారు చేసుకోవాలో చూపిస్తున్నాను ఫ్రెండ్స్. దానికి కావాల్సిన పదార్థాలు ఏంటో చూద్దామా. ఈ పల్లీలని నేను మార్నింగే నానబెట్టి తీసుకున్నాను. ఈ కప్పు నిండా తీసుకుని నానబెట్టుకున్నాను. ఆనియన్ ఒకటి తీసుకుని చాలా సన్నగా కట్ చేసుకోవాలి. టమాటా ఒకటి తీసుకుని ఇవి కూడా చిన్న చిన్న పీసెస్ కట్ చేసుకోండి. రుచికి సరిపోయే సాల్ట్, రుచికి సరిపోయే కారం, నిమ్మకాయ ఒకటి, గరం మసాలా 1 స్పూన్, కొత్తిమీర. ఇప్పుడు ప్రాసెస్ చూద్దాం. ఒక గిన్నె తీసుకుని స్టవ్ వెలిగించుకుంటున్నాను. ఈ గిన్నెలోకి నానబెట్టుకున్న ఈ పల్లీలను వేసుకుంటున్నాను. వాటర్తో సహా వేసుకుంటున్నాను. ఈ పల్లీల్లో కొంచెం సాల్ట్ వేసి ఉడికించుకోవాలి. ఈ పల్లీలను ఉడికించుకోవాలి. ఈ పల్లీలు ఇంకా ఉడికినవి స్టవ్ ఆఫ్ చేసుకుంటున్నాను. వాటర్ లేకుండా స్ట్రైనర్లో ఈ పల్లీలు మొత్తం వడవేసేసుకుంటున్నాను. ఒక గిన్నె తీసుకుని అందులోకి ఉడకబెట్టుకున్న పల్లీలు వేసుకుంటున్నాను. నెక్స్ట్ ఆనియన్ వేసుకుంటున్నాను. నెక్స్ట్ టమాటా పీసెస్ వేసుకుంటున్నాను. రుచికి సరిపోయే సాల్ట్, రుచికి సరిపోయే కారం, గరం మసాలా, నిమ్మకాయ రసం, కొత్తిమీర. ఇవి మొత్తం బాగా కలుపుకోవాలి. చూసారు కదా, ఎంతో టేస్టీగా ఉండే మసాలా పల్లీ చాట్. మీరు కూడా తప్పకుండా ట్రై చేయండి. ఈ వీడియో మీకు నచ్చినట్లు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.